안녕하세요. 이 밤 나직의 읊조리다입니다. 오늘 소개드릴 책은 잔잔하고 깊이 있는 목소리와 서정적인 가사들로 마음을 울리는 싱어송라이터 심규선님의 첫 에세이 밤의 끝을 알리는입니다. 이 책 속에는 노래와 같이 글로써 누군가에게 닿아 힘이 되어주고 당신과 함께 서 있음을 알려주어 위로를 주는 글과 규선님의 마음이 가득 채워져 있습니다. 안개가 드리워진 길을 걸어가는 당신에게, 어둠 속을 헤매는 당신에게, 그래서 부디 이 책이 당신에게 밤의 끝을 알리는 첫 노래가 되기를 바란다. 구독과 좋아요, 그리고 댓글로 저를 응원해 주시는 여러분들께 진심으로 감사함을 전합니다. 그럼 낭독 시작하겠습니다. 밤의 끝을 알리는. 나는 2, 3년에 한 번씩은 꼭 이사를 다녔다. 가 상경했을 때는 가난해서 그랬고, 나중에는 방을 한 칸씩 더 늘리려고 그랬고, 지금에 이르러서는 어째서인지 아예 이사를 좋아하게 돼버렸다. 집 전체를 챙겨들고 떠나는 여행처럼 말이다. 파도 소리와 갯내에서 멀어진 타향살이는 이러나 저러나 어차피 나그네의 여정인 것. 새로운 지역에 짐을 풀고 인근의 골목과 가게들을, 새로운 숲과 강변을 샅샅이 살피는 것을 좋아한다. 그렇게 마음속에 지도를 그리며 또 한 뼘 넓혀가는 것이다. 살아보았다는 말은 대단히 친밀한 관계성을 내포하는 말인 듯하다. 사람이 제다리로 걸어서 다녀볼 수 있는 크기의 작은 세상을 하나씩 더 알아가는 것이 멋지게 느껴진다. 이러한 방식으로 내가 기억하게 된 여러 도시와 거리 곳곳에는 모두 다른 향취와 소리, 빛과 사람들과 그늘이 있었다. 나는 그런 감각을 떠올리는 게 좋다. 나의 삶이 마치 순례나 여정처럼 느껴지기 때문이다. 그래서 젊은 시절 동안 할 수 있다면 최대한 많은 지역에 살아보고 싶은 욕심이 있다. 3월이면 살게 된 지 1년을 맞게 되는 이곳은 제법 한적하고 도처에 철새가 많다. 처음 이 지역을 둘러보러 왔을 때 하늘이 너른 것을 보고 약간 충격을 느꼈던 기억이 난다. 난개발된 복잡한 구도심과는 다르게 이곳에서는 아직 사람이 자연의 것을 덜 빼앗은 이유 덕분이다. 하늘이 넓고 크므로 올려다볼 때마다 매번 다른 새들의 날갯짓을 볼 수 있었다. 지금도 그러한 장면을 목격할 때면 나는 하고 있던 일을 잠시 잊을 정도로 새들의 비행하는 모습에 도취되곤 한다. 날아가는 새의 하얀 배를 목격하는 순간은 몹시 즐겁다. 나는 새가 시야에서 사라질 때까지 몇 초쯤 멍하니 서 있다가 뒤늦게야 새기러기, 눈병아리 하며 떠오르는 이름을 외쳐본다. 이름을 마친다고 새들이 뒤돌아봐 줄 리도 없는데 여기 잠시 살다 때가 되면 또 어디론가 떠날 것이라는 점에서 미묘한 동질감을 느끼기도 하는 것이다. 봄철에 이사를 와서 블루베리 나무를 각기 다른 수종으로 몇 그루 취미 삼아 키웠는데 직박구리 한 쌍이 봄부터 가을까지 여러 계절에 걸쳐 우리 집에 매일 드나들었다. 그러면서 비로소 알게 된 사실은 직박구리들이 잘 익은 블루베리를 정말로 좋아한다는 사실이다. 매일 같은 시간에 날아와서 열매가 얼마나 익었는지 가지 사이를 헤집으며 확인을 하고 갈 정도이니 말이다.
동면을 마친 가지 끝에서 이제 티끌 같은 봉우리가 맺히기 시작했으니 희고 작은 꽃들이 만발할 때쯤에는 한 쌍의 측바구리를 다시 보게 될 것이다. 작은 열매가 윤기 도는 검은 빛으로 반짝이는 계절에 이르면 함께 나눠 먹기에 충분할 만큼 올해도 풍작이기를 바란다. 측바구리를 기다린다. 단비가 내린다. 내가 사는 반경의 하늘을 낙하하는 빗방울들이 무수히 메운다. 하루 꼬박 비가 내리자 나는 문득 그 많은 들새가 모두 제 몸 숨길 곳은 찾았는지 주제넘은 걱정도 한다. 홀딱 젖은 제 날개깃도 미처 다 고르지 못해놓고선 말이다. 우리 모두는 혼자 나는 새처럼 각자의 외로움을 업고 나아간다. 그 외로움이 타인이 나에게 가한 것이든 스스로 선택한 것이든 관계없이 중요한 것은 어쩔 수 없이 맞닥뜨리는 생의 어두운 면들을 제물로 하여 무언가 빛나는 것을 막교환해내는 일이다. 삶의 빈 곳은 그러한 노력들로 처음부터 끝까지 전부 메꿔놓을 수 있다. 공허한 만큼 채울 수 있다. 비어있는 만큼 더 가질 수 있다. 너무 일찍 일어났거나 혹은 완전히 지새운 날 새벽이면 나는 안개처럼 켜켜이 깔린 어둠 속에서 노랫소리가 들려오길 기다린다. 가장 일찍 일어난 새 한 마리가 노래하면 곧 두세 마리가 따라서 지저귀기 시작하고 이내 10마리, 20마리가 화답하듯 깨어나서 다 함께 아침이 도래한 소식을 온 마을과 집집들에 빠짐없이 전한다. 새들은 숲풀과 동지 속에서 서로 부둥킨 채 잠이 들고 매일 아침이면 노래와 노래로 서로를 엮어 깨운다. 그럴 때면 나는 종종 사람인 우리도 각자의 어둠 속에서 서로를 깨워줄 수 있지 않을까 하는 기대를 품고 일어나게 된다. 두 팔을 벌렸을 때 의심 없이 와락 안겨오던 서로를 끌어안고 같은 이유로 동시에 울컥하던 나에게도 품에 안아 재우고픈 그런 작은 새들이 있다. 나는 그들을 위해 노래도 하고 글도 쓰고 부족한 재주를 짜내며 부더니도 계속 무언가를 전하려 한다. 어두운 시간은 다 지나고 녹음집 푸른 아침이 온다고. 이제 지저귀고 날아오르라고. 세상에 나가 너의 것들을 찾으라고. 그러나 정작 내가 노래하며 건네는 말들은 아직도 무수한 밤을 견뎌달라는 모진 부탁일 때가 많다. 낱낱이 내 것이었으며 의심할 바 없이 너의 것이었던 우리의 날들을 다시 되돌려 받으려면 이제 앞으로 얼마나 더 남았을까? 나는 가만히 어둠을 노려보면서 단지 깨어있기 위해 애써보기로 한다. 그리하여 어슴푸레하게 밝아드는 어느 평범한 아침이 오면 서로 부둥킨 나의 작은 새들에게 밤의 끝을 알리는 첫 노래가 되어줄 수 있었으면 한다. 누군가가 밟아서 난 굽고 좁은 길. 어디에나 그런 길들이 숨겨져 있습니다. 그 서로를 따라 걷다 마음에 드는 나무를 발견하면 나는 가만히 나무 껍질에 손을 대고 결을 따라 쓸어내리며 매만져보곤 합니다. 거칠어 보이지만 늘 생각보다 부드러운 숲이는 수백, 수천 번 겉이 터지고 벗겨지며 오랜 세월을 스스로 이루어온 흔적입니다. 우리도 어쩌면 그와 같은 방식으로 겨우겨우 이루어온 지금의 자신일지 모릅니다. 그러니까 그 누구도
심지어 당신 자신조차도 결코 스스로를 포기해서는 안 됩니다. 하대해서는 안 됩니다. 때에 이르면 나무들도 옷을 벗고 땅에 떨군 모든 것은 뿌리로 돌아가겠죠. 그렇게 혹독함을 견디고 실록이 피어날 때쯤이면 나도 당신도 결국에는 스스로의 힘으로 거뜬히 나을 것입니다. 앨범 소로 중에서 콤플렉스가 만들어낸 멋진 것. 사람을 너무 좋아하는데 깊은 관계를 맺으려면 공포감이 듭니다. 후회할 걸 알면서 같은 실수를 매번 또 저질러요. 행복해지고 싶은데 나는 그냥 내가 너무 싫어요. 매일 죽고 싶은데 사실 너무 살고 싶어요. 크고 작은 모순들은 이렇게 좋지 못한 조합으로 묶여있다. 서로 엉켜있는 정반대의 것들이 우리의 삶을 훨씬 더 복잡하게 만드는 걸 손 놓고 지켜보곤 한다. 모순은 수십 겹으로 포장되어 있는 작은 상자 같다. 그것을 끝까지 풀어헤쳐보면 언제나 불쾌한 콤플렉스 한 뭉치가 다리를 들고 그 안에 들어앉아 있다. 우리는 툭하면 자신을 비난하고 낮잡아 본다. 모순투성이의 문제의 결정체인 자신을 스스로도 도저히 이해할 수 없기 때문이다. 자의식 과잉의 시대를 살고 있으면서 그 어느 시대보다도 자아의 존립을 위태로워한다. 지금 내 모습과 꿈꾸는 모습 사이의 거리는 행성과 행성 사이의 간격만큼이나 멀어 보이기에 완전히 불가능하다고 순순히 납득해버리기가 별로 그렇게 힘이 들지도 않는다. 두려움에 설득당할 때 나는 이렇게 생각하며 싸운다. 내가 가진 모순성과 불완전함이 나의 존재의 개성과 특별함을 부여하는 것일지도 모른다고. 나는 기성곡의 고음 부분을 다른 친구들처럼 아름답게 소리낼 수 없다는 걸 알고 그때부터 스스로 곡을 쓰기 시작했다. 나의 콤플렉스가 나를 새로운 길로 이끌었고 그리하여 간신히 알게 되었다. 내가 얼마나 괜찮은 중저음을 가졌는지 말이다. 기억이 난다. 수많은 노래 속에 마치 약속한 것처럼 장치되어 있는 새된 고음 부분은 어린 나에게는 노래를 포기하도록 종용하는 목소리처럼 느껴졌다. 노래하는 다른 친구들은 모두 어렵지 않게 그런 부분들을 소화해냈다. 노래의 도입부나 전개는 모두 폭발하는 고음 부분 한 군데만을 빛내기 위해 존재하는 디딤돌들에 불과했고 비로소 고음의 카타르시스가 터져나와야만 세찬 박수도 함께 터져나왔다. 나는 내 목소리를 좋아했지만 같은 꿈을 가진 친구들 사이에 놓이자마자 곧바로 내 목소리가 싫어지기 시작했다. 그들처럼 되기 위해 죽도록 노력도 해봤지만 입안에서 피맛이 나고 목이 쉬어버릴 뿐 아무것도 달라지지 않았다. 나는 태어날 때부터 고음 불가인 목소리를 가진 사람이었던 것이다. 우리의 어린 시절을 통틀어 노력해도 안 된다는 것을 알아버리는 일만큼 잔인한 사건은 없다. 모든 사람의 음역은 각기 목소리가 다른 만큼 당연히 다를진데 그때는 그런 사실조차 나의 한계에 대한 구구절절한 핑계에 불과하게 느껴졌다. 나는 다른 친구들처럼 인기 있는 노래들을 열창하며 불러볼 수가 없었다. 키를 낮추지 않고서는.
그건 채 여물지 않은 성장기에 이미 엄청난 콤플렉스가 되었고 내면 깊은 곳에서부터 실패의식을 불러일으켰다. 별 수 없이 나는 나를 싫어하기 시작했다. 칸막이 연습실에 앉아 있노라면 사방에서 친구와 선배들의 노랫소리가 들려왔다. 나는 종종 귀를 기울이고 그 노래들을 열심히 들었고 감탄하며 좌절도 했다. 소리가 나지 않는 것이 분해서 눈물을 뚝뚝 흘린 적도 있었다. 괴로운데 그래도 노래는 하고 싶었다. 누가 시키지 않아도 스스로 하는 유일한 일이 바로 노래였다. 어쩌겠는가? 나는 무용한 시도들을 포기했고 더 이상 연습실에 드나들지 않았다. 노래를 부르는 대신 더 많이 들으며 안으로 침잠했고 18살쯤 어느 밤에 처음 노래를 썼다. 그게 나의 시작이었다. 터지는 고음 부분이 없어도 아름다운 노래를 만들고 싶었고 도입부와 모든 전개가 고음 부분만을 위해 존재하는 것이 아니라 그 자체로 아름다울 수 있기를 바랐던 것이다. 이미 그런 노래들이 이 세상에는 엄청나게 많이 있었다. 내가 몰랐을 뿐. 그리고 조금 늦게 알게 되었을 뿐. 만약 내가 시원하게 고음을 내지를 수 있었다면 과연 밤을 새며 곡을 쓰려 했을까? 지금은 감사한다. 내가 가진 것이 부족했음을. 그래서 필요를 느끼고 빈 곳을 채우려는 갈망을 느꼈음을. 내가 그토록 부끄러워하고 절망했던 나의 특질은 사실 내가 가고 있는 길에 꽤 적합한 것일지 모른다는 생각이 든다. 나는 저음과 부드럽게 소리낼 수 있는 중음역대를 통해 6월의 강물같이 편안한 노래 속에서 서로의 존재를 깊게 포옹하는 놀라운 경험들을 해보았다. 내가 무대 위에서 거짓말을 할 수 없듯 나의 관객들도 결코 나를 속이거나 연기하지 않는다. 우리는 함께 울 때가 많다. 그래서 터진 눈물에 서로 어쩔 줄 몰라 할 때도 많지만 무슨 일이 일어나고 있든 그것이 행복하고 좋은 일임을 양쪽 모두가 자연히 이해한다. 물론 거기에 고막을 찌르는 짜릿한 고음은 없다. 목소리가 영혼에 닿으려 할 때 그런 것이 반드시 필요하지는 않기 때문이다. 우리는 가끔 목표 한 분을 통과하지 못해서 죽고 싶을 만큼 좌절하고 지독하게 부러지거나 꺾인다. 선한 당신은 모든 탓을 자신의 부족함에 돌리기도 한다. 안다. 우리는 결코 완벽해보지 못할 것이다. 당장 죽는 순간이 닥쳐와도 우리는 여전히 무분별하고 모순적이며 절대적으로 불완전할 것이다. 하지만 절망하기만큼 많은 힘이 드는 일도 끄떡없이 해내고 있는 상태라면 조금 다르게 생각하는 것도 한 번쯤은 시도해보자. 나도 그렇게 한다. 이 방법은 낡았지만 늘 틀림없는 효과를 발휘한다. 지금에 이르러 어떤 다정한 사람들은 내게 목소리가 완벽하다고 말해주기도 한다. 스스로 믿기지는 않지만 어떤 누군가에게 나는 완벽한 목소리이기도 한 것이다. 만약 좌절 중이었던 그 소녀에게 이 말을 전해준다면 그 아이는 이 말을 믿을 수 있을까? 대답은 결단코 아니다. 그 애는 절대 그 말을 믿지 못했을 것이다. 좌절과 절망이 그런 것이다. 그것은 새까맣고 무거운 장막처럼 우리를 덮어버린 다음 보지도 듣지도 꿈꾸지도 못하게끔 하는데 그 용도가 있다. 과거의 소녀와 지금 나의 목소리가 달랐을까? 다른 노래를 부른 다른 사람이었을까?
그렇지 않다. 차이는 바로 별것 아닌 데 있다. 장막을 걷어버리고 나왔는가, 아니면 아직 그 안에 있는가의 정도 차이. 우리는 태어날 때부터 이미 완벽하지 않았을까? 누구라도 입을 오물거리는 아기를 보면 그 작은 손가락들이 얼마나 완벽한지를 안다. 거기에 더해 많은 것을 배우고 매일매일 새로워졌으며 스스로 서는 것만으로도 모자라 걷거나 달리기도 하였다. 그리고 이 척박하고 억지스러운 세상에서 한 줄기 꿈을 찾아내 품어보기도 하였다. 그 모든 불가능한 이유와 온갖 불합리들을 감내하고서도 말이다. 그게 바로 당신이다. 우리는 남을 인정하는 만큼 자신을 인정하는 것에 대해서도 배워야 한다. 나는 좌절에 맞닥뜨릴 때 종종 입 밖으로 소리내서 이렇게 말한다. 어쩌겠는가? 내가 그것을 사랑하는데. 당신도 소리를 내 말해보라. 웃어 보일지 몰라도 이건 정말 효과가 있다. 어쩌겠는가? 내가 그것을 이토록 사랑하는데. 어쩌면 콤플렉스는 우리 인생의 길잡이이자 당신만의 사랑스러운 특징일지도 모른다. 그것은 모두가 따라 걷는 닫힌 길에서 벗어나 작은 오솔길에 들어서게 하며 새로운 풍경을 만나게 한다. 나 역시 지독한 콤플렉스와 그 콤플렉스가 만들어낸 멋진 것들을 쭉 나열한 뒤 분류할 수도 있을 만큼 많이 가지고 있다. 오히려 자신 있었던 것에 발이 걸려 호되게 넘어진 횟수와도 비슷할지 모른다. 콤플렉스는 그렇게 나쁜 것이 아니며 오히려 아주 자연스러운 것이다. 나쁜 것은 우리를 덮고 있는 것들이다. 우리가 박차고 일어날 때 그것들도 자연히 스스로 벗겨질 것이다. 오늘 내가 우리에게 기록하고 싶은 말은 이런 것이다. 존재를 누름돌처럼 짓눌러대는 우리의 콤플렉스들을 어깨에 이고 가지 말고 이제 그냥 놔버리자는 것. 그리고 나서 무슨 일이 일어나도 그 일이 나를 어떤 길로 이끄는지를 호기심 가득한 마음으로 지켜보는 건 어떻겠냐는 제의다. 우리는 이미 옳은 길을 알고 있으면서도 최선을 다해 그 길을 피해가려고 애쓰기도 한다. 그런 점이 바로 우리 인생의 역설이며 아주 흔하게 맞닥뜨리는 모순일 것이다. 너의 즐거움을 따라가라 라는 유명한 말이 있다. 그 말을 이렇게 바꿔 말해보면 어떨까 한다. 너의 콤플렉스를 따라가라 라고. 그러면 당신은 분명 처음 보는 새로운 길로 그 즉시 들어서게 될 거라고. 둥지 짓는 새. 월. 자주 드나드는 공원 초입의 왕벚나무 가지 위에 어떤 새가 조그맣게 둥지를 틀기 시작했다. 아직은 설계 단계에 지나지 않아 보이는 허술한 형태에는 앞으로 채워 넣을 부분들이 많아 보인다. 다행히 이 공원에는 땅에 떨어진 채 바삭하게 잘 마른 나뭇가지들이 지천에 널려 있다. 작은 새들이 힘들지 않게 물어다 나른 뒤 이리저리 찌르고 엮어 넣어서 튼튼한 둥지를 완성하기에 아주 적격인 재료들로 보인다. 나무 아래를 지날 때마다 고개를 들어 가끔 진행 상황을 지켜보는 것뿐인데도 둥지가 지어지는 과정에 일조라도 하는 양 마음이 푸근해진다. 오늘은 새 집이 완성되었을까? 기대감을 품고 걷는 걸음에는
초봄과 같은 오늘감이 포르르 따라붙는 듯하다. 화. 아직 앙상한 나무들을 자세히 살펴보면 가지 위로 무언가 티끌 같은 것들이 조롱조롱 움트고 있다. 지난 겨울 눈밭에 찍혀있던 새발자국 같은 모양으로 마디마디에 모두 열심히 돋아나고 있다. 개 중에는 예쁜 연록색이나 발그레한 속빛을 띠고 있는 것들도 많다. 자세히 들여다보는 사람만이 눈치챌 수 있도록 살짝 벌린 틈새로 작은 환희들을 엿보여준다. 3월 초순에 불과한데 이상기온으로 인해 벌써 초여름 같은 낮더위가 번지니 나무들도 혼란하지 않을까? 나는 공상에 빠지며 걸음걸이가 느려진다. 그들은 어떻게 바로 지금이란 걸 알아채는 걸까? 온 세상이 약속한 듯 동시에 꽃눈개비를 와르르 터뜨리는 순간에 이르러서야 우리의 무채색 도시에서는 봄이 도래한 사실을 겨우 알아차리는데 말이다. 수. 눈에 띄지 않을 만큼 아주 느린 속도로 둥지는 완성되어 간다. 요즘처럼 곡수기가 진행되지 않을 때는 부둥킨 것들을 다 내려놓고 밖으로 나서야 한다. 애석하게도 내가 밤의 정막을 켜켜이 들추어 보는 동안 그만큼의 아침을 전부 놓친 것 또한 인정해야 한다. 하지만 다행이다. 둥지는 점차 완성되어 가고 있다. 답답하리만치 느리지만 빈 곳들이 조금씩이나마 더 촘촘하게 메워지고 있다. 나도 그들처럼 매일 작은 나뭇가지를 하나 주워 빈 마음 속에 하나씩 쌓아가고 있다고 생각해본다. 그런 식으로 진척 없는 작업의 막막함을 달래는 것이다. 어느 날 연놈빛 새손이 반짝거리고 연한 잎사귀들이 보드라운 아가의 손처럼 활짝 펼쳐지면 녹음에 흘린 어떤 이는 문득 잎들 사이에 숨겨진 저 둥지를 발견할지도 모르겠다. 작은 새의 고귀한 노고는 사라지고 그냥 원래부터 늘 거기 있었던 것처럼 보이겠지만 목. 그 애는 언제나 가진 힘보다 더 많은 힘을 내며 살아왔다. 그 애는 아주 꿋꿋하고 대체로 모든 것을 잘 견디지만 가끔은 피가 흐르는 무릎을 하고서 내게 온다. 그 애는 이렇게 묻는다. 언니, 왜 이렇게 모든 게 힘들까요? 그렇게 특별하고 대단한 걸 원하는 것도 아닌데 왜 이렇게까지 힘들어야 하는 걸까요? 도대체 어떻게 살아가야 하는 걸까요? 나는 무엇을 위해서 왜 살고 있는 걸까요? 금. 응달에 나뭇가지들이 떨어져 있다. 우리에게는 하등 부가치해 보일 뿐인 저 여인 가지들을 새들은 한 곳에 나르고 엮어 모아 아늑한 둥지로 완성해낸다. 우리는 그것을 발견할 때 사뭇 감탄하고 대견해하기도 한다. 그러나 우리는 완성된 둥지라는 결과를 눈으로 보고 단순히 이해할 뿐 둥지를 이루고 있는 저 하나하나의 나뭇가지를 모두 별개의 노력으로 인식해내지는 못할 것이다. 지금 허공에 쌓아 올리고 있는 우리의 허술하고 투박한 삶의 얼개. 누가 응원해주는 것도 아니고 지켜봐주는 일도 없이 처음부터 삐뚤빼뚤 혼자 엮어나가야만 한 것이 어쩌면 바로 우리들의 삶이자 둥지이다. 지칠 만큼 긴 시행착오를 거치며 견딜 수 없이 느린 듯 보이지만 아주 조금씩이라도 뭔가가 서서히 이루어지고 있음을 믿어주어야 한다. 우리가 완성하기 전까지는
아무리 가까운 사람에게라도 우리의 작은 시도들이 무가치해 보일 수 있다는 것을 인정하면서 혹은 이해하면서 토 며칠째 둥지짓기에 진 적이 없다. 마찬가지로 며칠째 단 한마디도 덧대어지지 않는 곡 작업에 이골이 나버린 나는 아예 가까운 벤치에 자리를 잡고 앉아 둥지의 주인들을 기다려보기로 한다. 하지만 해가 다 저물어 가도록 나뭇가지를 물고 날아드는 작은 새의 모습을 끝내 발견하지 못한다. 잠시 섭섭한 마음도 들었지만 이내 씩씩하게 마음을 챙겨 주변을 걷다 집으로 돌아왔다. 그래, 어쩌면 그 새들은 다른 곳에 둥지를 짓기로 한 걸지도 모르겠다. 공원 초입 어귀에서 늘 사람 시선을 타는 나무 위보다 더 아늑하고 따사로운 자리를 발견하는 것일지도 모르겠다. 둥지를 짓는 데 필요한 작은 나뭇가지는 어디에나 있으니까. 나는 빙긋이 웃는다. 새들을 보내준다. 마음을 내려놓는다. 새들이 여태 짓고 있던 둥지의 미련을 느껴서 혹은 처음부터 다시 시작할 용기가 없고 새로운 도전이 두려워진 바람에 아니면 떠나도 되는지 그냥 머물러야 하는지 결정하지 못해서 가슴치며 밤새 괴로워하는 일 같은 건 아마 없었을 것이다. 그런 마음의 낭비는 오직 사람만이 안다. 나는 크게 한심을 내쉬어 본다. 마음속에서 나뭇가지들을 가만히 엮어가며 형태를 만들어 본다. 더 이상 나아가지 않을 때 조그맣게 옆으로 난 갈래길을 발견한다면 소란 떨 것 없이 그 순간의 마음과 직관을 따라가도 된다. 그렇게 한다고 해서 큰일이 나지 않는다는 것을 우리 모두는 의식적으로 잘 알고 있다. 알면서도 쉽게 용기 내지 않는 이유는 우리가 그래도 된다는 말보다 그러면 안 된다라는 말에 더 익숙해져 있기 때문이다. 마음을 따르고자 하는 충동 앞에서도 늘 그러면 안 될 것 같은 기분에 더해 일정 부분 죄악감마저 느끼게 되는 이유다. 온갖 불안과 불편, 분리가 날뛰며 우리를 거칠게 밀어낸다. 우리가 선택할 수 있는 새로운 기회에서 저만치 나가 떨어진 뒤에 이미 주어진 길만 따라 걷도록 종용한다. 거기서 물러서지 않고 눈을 들어버리 보면 실제로는 아무것도 그렇게 잘못되지 않는다는 사실을 알아차릴 수 있다. 우리는 또 다른 나무 위에 새로운 둥지 짓기를 시작해도 된다. 나는 그래도 된다 라고 조그맣게 소리내 말해본다. 그래도 된다. 아무것도 잘못되지 않는다. 다시 시작해도 된다. 우리 모두는 언제나 그래도 된다. 겨우내 잠가두었던 걸쇠를 풀자 햇살이 강물처럼 내 안에 밀려들었다. 갑자기 마음 여기저기에서 새순 같은 용기가 성글성글 솟아오른다. 얼른 눈 비비고 흐릿하게나마 주위를 돌아보니 둥지짓던 그 새와 내 삶의 몸짓들이 언뜻 하나로 겹쳐 보이는 듯하다. 나는 새에게 배운 것들을 마음 어딘가에 빼곡히 써두기로 한다. 언젠가 목막혔던 물음에 대한 답장이 될 수 있길 희구하면서. 나도 모른다. 삶이 무엇인지. 그것이 결국에는 어떤 하나의 의미로 수렴될 수 있는 것인지조차 확신하지 못한다. 의미와 이유란 거대한 것들로 이토록 작은 존재인 우리가 한 손으로 낚아챌 수 있는 것이 아닐 것이다.
어쩌면 우리가 살아있는 동안 이 모든 물음도 여전히 물음인 채로 거기 계속 존재할지 모른다. 우리는 나뭇가지 한 개만큼의 깨달음을 엮어내며 살아간다. 하지만 적어도 우리 삶의 이유가 이런 것은 아닐 듯하다. 남 보이기에 그럴듯한 뭔가를 기어이 완성해내기 위해서 하루 종일 나뭇가지를 주워 모으느라 더 이상 노래하지도 날지도 못한다면 그것이 과연 새에게 옳을까? 나에게는, 우리에게는 과연 그런 삶이 옳을까? 1. 나는 춤추듯 걷는다. 꽉 막힌 채 너무 오래 머리를 아프게 했던 낡은 작업물들을 책상 아래로 밀쳐내버리고 언제든 새로운 무언가를 시작할 수 있도록 마음 한편을 비워두기로 한다. 지난 일주일간 새 둥지를 관찰하면서 알게 된 점 중에 하나는 새들이 일면 나보다 혹은 사람보다 더 지혜로울 수 있다는 것이다. 이제 나는 미완성으로 남겨진 빈 둥지를 올려다볼 때마다 새들이 거기에 남겨놓고 간 전원을 어렵지 않게 상기한다. 이를테면 바로 이런 초조해하지 말기를, 누구에게 어떻게 보여질까 의식하지 말기를, 대단찮은 어제에 묶여있지 말기를, 마음을 따르고 늘 새로움을 선택하기를, 나아가기를, 아무리 하찮아 보일지라도 상관없다는 강한 마음으로 작은 나뭇가지들을 하나씩 모아 엮어가기를, 얽매이지 말기를, 둥지를 짓는 새처럼, 둥지를 떠난 새처럼 살아가기를. 안녕하세요. 이 밤 나지게 읊조리다입니다. 오늘 소개드릴 책은 잔잔하고 깊이 있는 목소리와 서정적인 가사들로 마음을 울리는 싱어송라이터 심규선님의 첫 에세이 밤의 끝을 알리는입니다. 이 책 속에는 노래와 같이 글로써 누군가에게 닿아 힘이 되어주고 당신과 함께 서 있음을 알려주어 위로를 주는 글과 규선님의 마음이 가득 채워져 있습니다. 안개가 드리워진 길을 걸어가는 당신에게, 어둠 속을 헤매는 당신에게, 그래서 부디 이 책이 당신에게 밤의 끝을 알리는 첫 노래가 되기를 바란다. 구독과 좋아요, 그리고 댓글로 저를 응원해 주시는 여러분들께 진심으로 감사함을 전합니다. 그럼 낭독 시작하겠습니다. 밤의 끝을 알리는. 나는 2, 3년에 한 번씩은 꼭 이사를 다녔다. 가 상경했을 때는 가난해서 그랬고, 나중에는 방을 한 칸씩 더 늘리려고 그랬고, 지금에 이르러서는 어째서인지 아예 이사를 좋아하게 돼버렸다. 집 전체를 챙겨들고 떠나는 여행처럼 말이다. 파도 소리와 갯내에서 멀어진 타향살이는 이러나 저러나 어차피 나그네의 여정인 것. 새로운 지역에 짐을 풀고 인근의 골목과 가게들을, 새로운 숲과 강변을 샅샅이 살피는 것을 좋아한다. 그렇게 마음속에 지도를 그리며 또 한 뼘 넓혀가는 것이다. 살아보았다는 말은 대단히 친밀한 관계성을 내포하는 말인 듯하다.
사람이 제 다리로 걸어서 다녀볼 수 있는 크기의 작은 세상을 하나씩 더 알아가는 것이 멋지게 느껴진다. 이러한 방식으로 내가 기억하게 된 여러 도시와 거리 곳곳에는 모두 다른 향취와 소리, 빛과 사람들과 그늘이 있었다. 나는 그런 감각을 떠올리는 게 좋다. 나의 삶이 마치 순례나 여정처럼 느껴지기 때문이다. 그래서 젊은 시절 동안 할 수 있다면 최대한 많은 지역에 살아보고 싶은 욕심이 있다. 3월이면 살게 된 지 1년을 맞게 되는 이곳은 제법 한적하고 도처에 철새가 많다. 처음 이 지역을 둘러보러 왔을 때 하늘이 너른 것을 보고 약간 충격을 느꼈던 기억이 난다. 난개발된 복잡한 구도심과는 다르게 이곳에서는 아직 사람이 자연의 것을 덜 빼앗은 이유 덕분이다. 하늘이 넓고 크므로 올려다볼 때마다 매번 다른 새들의 날갯짓을 볼 수 있었다. 지금도 그러한 장면을 목격할 때면 나는 하고 있던 일을 잠시 잊을 정도로 새들의 비행하는 모습에 도취되곤 한다. 날아가는 새의 하얀 배를 목격하는 순간은 몹시 즐겁다. 나는 새가 시야에서 사라질 때까지 몇 초쯤 멍하니 서 있다가 뒤늦게야 새기러기, 눈병아리 하며 떠오르는 이름을 외쳐본다. 이름을 맞춘다고 새들이 뒤돌아봐 줄 리도 없는데 여기 잠시 살다 때가 되면 또 어디론가 떠날 것이라는 점에서 미묘한 동질감을 느끼기도 하는 것이다. 봄철에 이사를 와서 블루베리 나무를 각기 다른 수종으로 몇 그루 취미 삼아 키웠는데 직박구리 한 쌍이 봄부터 가을까지 여러 계절에 걸쳐 우리 집에 매일 드나들었다. 그러면서 비로소 알게 된 사실은 측박구리들이 잘 익은 블루베리를 정말로 좋아한다는 사실이다. 매일 같은 시간에 날아와서 열매가 얼마나 익었는지 가지 사이를 헤집으며 확인을 하고 갈 정도이니 말이다. 동면을 마친 가지 끝에서 이제 티끌 같은 봉우리가 맺히기 시작했으니 희고 작은 꽃들이 만발할 때쯤에는 한 쌍의 측박구리를 다시 보게 될 것이다. 작은 열매가 윤기 도는 검은 빛으로 반짝이는 계절에 이르면 함께 나눠 먹기에 충분할 만큼 올해도 풍작이기를 바란다. 측박구리를 기다린다. 단비가 내린다. 내가 사는 반경의 하늘을 낙하하는 빗방울들이 무수히 메운다. 하루 꼬박비가 내리자 나는 문득 그 많은 들새가 모두 제 몸 숨길 곳은 찾았는지 주제넘은 걱정도 한다. 홀딱 젖은 제 날개깃도 미처 다 고르지 못해놓고선 말이다. 우리 모두는 혼자 나는 새처럼 각자의 외로움을 업고 나아간다. 그 외로움이 타인이 나에게 가한 것이든 스스로 선택한 것이든 관계없이 중요한 것은 어쩔 수 없이 맞닥뜨리는 생의 어두운 면들을 제물로 하여 무언가 빛나는 것을 막교환해내는 일이다. 삶의 빈 곳은 그러한 노력들로 처음부터 끝까지 전부 메꿔놓을 수 있다. 공허한 만큼 채울 수 있다. 비어있는 만큼 더 가질 수 있다. 너무 일찍 일어났거나 혹은 완전히 지새운 날 새벽이면 나는 안개처럼 켜켜이 깔린 어둠 속에서 노랫소리가 들려오길 기다린다. 가장 일찍 일어난 새 한 마리가 노래하면 곧 두세 마리가 따라서 지저귀기 시작하고 이내 10마리, 20마리가 화답하듯 깨어나서 다 함께 아침이 도래한 소식을 온 마을과 집집들에 빠짐없이 전한다. 새들은 수풀과 동지 속에서 서로 부둥킨 채 잠에 들고 매일 아침이면 노래와 노래로 서로를 엮어 깨운다.
그럴 때면 나는 종종 사람인 우리도 각자의 어둠 속에서 서로를 깨워줄 수 있지 않을까 하는 기대를 품고 일어나게 된다. 두 팔을 벌렸을 때 의심 없이 와락 안겨오던, 서로를 끌어안고 같은 이유로 동시에 울컥하던, 나에게도 품에 안아 재우고픈 그런 작은 새들이 있다. 나는 그들을 위해 노래도 하고 글도 쓰고 부족한 재주를 짜내며 무던히도 계속 무언가를 전하려 한다. 어두운 시간은 다 지나고 녹음 짙푸른 아침이 온다고. 이제 지저귀고 날아오르라고. 세상에 나가 너의 것들을 찾으라고. 그러나 정작 내가 노래하며 건네는 말들은 아직도 무수한 밤을 견뎌달라는 모진 부탁일 때가 많다. 낱낱이 내 것이었으며 의심할 바 없이 너의 것이었던 우리의 날들을 다시 되돌려 받으려면 이제 앞으로 얼마나 더 남았을까? 나는 가만히 어둠을 노려보면서 단지 깨어있기 위해 애써보기로 한다. 그리하여 어슴푸레하게 밝아드는 어느 평범한 아침이 오면 서로 부둥킨 나의 작은 새들에게 밤의 끝을 알리는 첫 노래가 되어줄 수 있었으면 한다. 누군가가 밟아서 난 굽고 좁은 길, 어디에나 그런 길들이 숨겨져 있습니다. 그 소로를 따라 걷다 마음에 드는 나무를 발견하면 나는 가만히 나무 껍질에 손을 대고 결을 따라 쓸어내리며 매만져 보곤 합니다. 거칠어 보이지만 늘 생각보다 부드러운 숲이는 수백, 수천 번 겉이 터지고 벗겨지며 오랜 세월을 스스로 이루어온 흔적입니다. 우리도 어쩌면 그와 같은 방식으로 겨우겨우 이루어온 지금의 자신일지 모릅니다. 그러니까 그 누구도, 심지어 당신 자신조차도 결코 스스로를 포기해서는 안 됩니다. 하대해서는 안 됩니다. 때에 이르면 나무들도 옷을 벗고 땅에 떨군 모든 것은 뿌리로 돌아가겠죠. 그렇게 혹독함을 견디고 실록이 피어날 때쯤이면 나도 당신도 결국에는 스스로의 힘으로 거뜬히 나을 것입니다. 앨범 소로 중에서. 콤플렉스가 만들어낸 멋진 것. 사람을 너무 좋아하는데 깊은 관계를 맺으려면 공포감이 듭니다. 후회할 걸 알면서 같은 실수를 매번 또 저질러요. 행복해지고 싶은데 나는 그냥 내가 너무 싫어요. 매일 죽고 싶은데 사실 너무 살고 싶어요. 크고 작은 모순들은 이렇게 좋지 못한 조합으로 묶여있다. 서로 엉켜있는 정반대의 것들이 우리의 삶을 훨씬 더 복잡하게 만드는 걸 손 놓고 지켜보곤 한다. 모순은 수십 겹으로 포장되어 있는 작은 상자 같다. 그것을 끝까지 풀어헤쳐보면 언제나 불쾌한 콤플렉스 한 뭉치가 다리를 들고 그 안에 들어앉아 있다. 우리는 툭하면 자신을 비난하고 낮잡아 본다. 모순 투성이의 문제의 결정체인 자신을 스스로도 도저히 이해할 수 없기 때문이다. 자의식 과잉의 시대를 살고 있으면서 그 어느 시대보다도 자아의 존립을 위태로워한다.
지금 내 모습과 꿈꾸는 모습 사이의 거리는 행성과 행성 사이의 간격만큼이나 멀어 보이기에 완전히 불가능하다고 순순히 납득해버리기가 별로 그렇게 힘이 들지도 않는다. 두려움에 설득당할 때 나는 이렇게 생각하며 싸운다. 내가 가진 모순성과 불완전함이 나의 존재의 개성과 특별함을 부여하는 것일지도 모른다고. 나는 기성곡의 고음 부분을 다른 친구들처럼 아름답게 소리낼 수 없다는 걸 알고 그때부터 스스로 곡을 쓰기 시작했다. 나의 콤플렉스가 나를 새로운 길로 이끌었고 그리하여 간신히 알게 되었다. 내가 얼마나 괜찮은 중저음을 가졌는지 말이다. 기억이 난다. 수많은 노래 속에 마치 약속한 것처럼 장치되어 있는 새된 고음 부분은 어린 나에게는 노래를 포기하도록 종용하는 목소리처럼 느껴졌다. 노래하는 다른 친구들은 모두 어렵지 않게 그런 부분들을 소화해냈다. 노래의 도입부나 전개는 모두 폭발하는 고음 부분 한 군데만을 빛내기 위해 존재하는 디딤돌들에 불과했고 비로소 고음의 카타르시스가 터져나와야만 세찬 박수도 함께 터져나왔다. 나는 내 목소리를 좋아했지만 같은 꿈을 가진 친구들 사이에 놓이자마자 곧바로 내 목소리가 싫어지기 시작했다. 그들처럼 되기 위해 죽도록 노력도 해봤지만 입안에서 피맛이 나고 목이 쉬어버릴 뿐 아무것도 달라지지 않았다. 나는 태어날 때부터 고음 불가인 목소리를 가진 사람이었던 것이다. 우리의 어린 시절을 통틀어 노력해도 안 된다는 것을 알아버리는 일만큼 잔인한 사건은 없다. 모든 사람의 음역은 각기 목소리가 다른 만큼 당연히 다를진데 그때는 그런 사실조차 나의 한계에 대한 구구절절한 핑계에 불과하게 느껴졌다. 나는 다른 친구들처럼 인기 있는 노래들을 열창하며 불러볼 수가 없었다. 키를 낮추지 않고서는. 그건 채 여물지 않은 성장기에 이미 엄청난 콤플렉스가 되었고 내면 깊은 곳에서부터 실패의식을 불러일으켰다. 별 수 없이 나는 나를 싫어하기 시작했다. 칸막이 연습실에 앉아 있노라면 사방에서 친구와 선배들의 노랫소리가 들려왔다. 나는 종종 귀를 기울이고 그 노래들을 열심히 들었고 감탄하며 좌절도 했다. 소리가 나지 않는 것이 분해서 눈물을 뚝뚝 흘린 적도 있었다. 괴로운데 그래도 노래는 하고 싶었다. 누가 시키지 않아도 스스로 하는 유일한 일이 바로 노래였다. 어쩌겠는가? 나는 무용한 시도들을 포기했고 더 이상 연습실에 드나들지 않았다. 노래를 부르는 대신 더 많이 들으며 안으로 침잠했고 18살쯤 어느 밤에 처음 노래를 썼다. 그게 나의 시작이었다. 터지는 고음 부분이 없어도 아름다운 노래를 만들고 싶었고 도입부와 모든 전개가 고음 부분만을 위해 존재하는 것이 아니라 그 자체로 아름다울 수 있기를 바랐던 것이다. 이미 그런 노래들이 이 세상에는 엄청나게 많이 있었다. 내가 몰랐을 뿐. 그리고 조금 늦게 알게 되었을 뿐. 만약 내가 시원하게 고음을 내지를 수 있었다면 과연 밤을 새며 곡을 쓰려 했을까? 지금은 감사한다. 내가 가진 것이 부족했음을, 그래서 필요를 느끼고 빈 곳을 채우려는 갈망을 느꼈음을, 내가 그토록 부끄러워하고 절망했던 나의 특질은 사실 내가 가고 있는 길에 꽤 적합한 것일지 모른다는 생각이 든다. 나는 저음과 부드럽게 소리낼 수 있는 중음역대를 통해
6월의 강물같이 편안한 노래 속에서 서로의 존재를 깊게 포옹하는 놀라운 경험들을 해보았다. 내가 무대 위에서 거짓말을 할 수 없듯 나의 관객들도 결코 나를 속이거나 연기하지 않는다. 우리는 함께 울 때가 많다. 그래서 터진 눈물에 서로 어쩔 줄 몰라 할 때도 많지만 무슨 일이 일어나고 있든 그것이 행복하고 좋은 일임을 양쪽 모두가 자연히 이해한다. 물론 거기에 고막을 찌르는 짜릿한 고음은 없다. 목소리가 영혼에 닿으려 할 때 그런 것이 반드시 필요하지는 않기 때문이다. 우리는 가끔 목표한 문을 통과하지 못해서 죽고 싶을 만큼 좌절하고 지독하게 부러지거나 꺾인다. 선한 당신은 모든 탓을 자신의 부족함에 돌리기도 한다. 안다. 우리는 결코 완벽해보지 못할 것이다. 당장 죽는 순간이 닥쳐와도 우리는 여전히 무분별하고 모순적이며 절대적으로 불완전할 것이다. 하지만 절망하기만큼 많은 힘이 드는 일도 끄떡없이 해내고 있는 상태라면 조금 다르게 생각하는 것도 한 번쯤은 시도해보자. 나도 그렇게 한다. 이 방법은 낡았지만 늘 틀림없는 효과를 발휘한다. 지금에 이르러 어떤 다정한 사람들은 내게 목소리가 완벽하다고 말해주기도 한다. 스스로 믿기지는 않지만 어떤 누군가에게 나는 완벽한 목소리이기도 한 것이다. 만약 좌절 중이었던 그 소녀에게 이 말을 전해준다면 그 아이는 이 말을 믿을 수 있을까? 대답은 결단코 아니다. 그 애는 절대 그 말을 믿지 못했을 것이다. 좌절과 절망이 그런 것이다. 그것은 새까맣고 무거운 장막처럼 우리를 덮어버린 다음 보지도 듣지도 꿈꾸지도 못하게끔 하는데 그 용도가 있다. 과거의 소녀와 지금 나의 목소리가 달랐을까? 다른 노래를 부른 다른 사람이었을까? 그렇지 않다. 차이는 바로 별것 아닌 데 있다. 장막을 걷어버리고 나왔는가 아니면 아직 그 안에 있는가의 정도 차이. 우리는 태어날 때부터 이미 완벽하지 않았을까? 누구라도 입을 오물거리는 아기를 보면 그 작은 손가락들이 얼마나 완벽한지를 안다. 거기에 더해 많은 것을 배우고 매일매일 새로워졌으며 스스로 서는 것만으로도 모자라 걷거나 달리기도 하였다. 그리고 이 척박하고 억지스러운 세상에서 한 줄기 꿈을 찾아내 품어보기도 하였다. 그 모든 불가능한 이유와 온갖 불합리들을 감내하고서도 말이다. 그게 바로 당신이다. 우리는 남을 인정하는 만큼 자신을 인정하는 것에 대해서도 배워야 한다. 나는 좌절에 맞닥뜨릴 때 종종 입 밖으로 소리내서 이렇게 말한다. 어쩌겠는가? 내가 그것을 사랑하는데. 당신도 소리를 내 말해보라. 웃어 보일지 몰라도 이건 정말 효과가 있다. 어쩌겠는가? 내가 그것을 이토록 사랑하는데. 어쩌면 콤플렉스는 우리 인생의 길잡이이자 당신만의 사랑스러운 특징일지도 모른다. 그것은 모두가 따라 걷는 닫힌 길에서 벗어나 작은 오솔길에 들어서게 하며 새로운 풍경을 만나게 한다. 나 역시 지독한 콤플렉스와 그 콤플렉스가 만들어낸 멋진 것들을 쭉 나열한 뒤 분류할 수도 있을 만큼 많이 가지고 있다. 오히려 자신 있었던 것에 발이 걸려 호되게 넘어진 횟수와도 비슷할지 모른다. 콤플렉스는 그렇게 나쁜 것이 아니며 오히려 아주 자연스러운 것이다.
나쁜 것은 우리를 덮고 있는 것들이다. 우리가 박차고 일어날 때 그것들도 자연히 스스로 벗겨질 것이다. 오늘 내가 우리에게 기록하고 싶은 말은 이런 것이다. 존재를 누름돌처럼 짓눌러대는 우리의 콤플렉스들을 어깨에 이고 가지 말고 이제 그냥 놔버리자는 것. 그리고 나서 무슨 일이 일어나도 그 일이 나를 어떤 길로 이끄는지를 호기심 가득한 마음으로 지켜보는 건 어떻겠냐는 제의다. 우리는 이미 옳은 길을 알고 있으면서도 최선을 다해 그 길을 피해가려고 애쓰기도 한다. 그런 점이 바로 우리 인생의 역설이며 아주 흔하게 맞닥뜨리는 모순일 것이다. 너의 즐거움을 따라가라 라는 유명한 말이 있다. 그 말을 이렇게 바꿔 말해보면 어떨까 한다. 너의 콤플렉스를 따라가라 라고. 그러면 당신은 분명 처음 보는 새로운 길로 그 즉시 들어서게 될 거라고. 둥지 짓는 새. 월. 자주 드나드는 공원 초입의 왕벚나무 가지 위에 어떤 새가 조그맣게 둥지를 틀기 시작했다. 아직은 설계 단계에 지나지 않아 보이는 허술한 형태에는 앞으로 채워넣을 부분들이 많아 보인다. 다행히 이 공원에는 땅에 떨어진 채 바삭하게 잘 마른 나뭇가지들이 지천에 널려 있다. 작은 새들이 힘들지 않게 물어다 나른 뒤 이리저리 찌르고 엮어 넣어서 튼튼한 둥지를 완성하기에 아주 적격인 재료들로 보인다. 나무 아래를 지날 때마다 고개를 들어 가끔 진행 상황을 지켜보는 것뿐인데도 둥지가 지어지는 과정에 일조라도 하는 양 마음이 푸근해진다. 오늘은 새 집이 완성되었을까? 기대감을 품고 걷는 걸음에는 초봄과 같은 운울감이 포르르 따라붙는 듯하다. 화. 아직 앙상한 나무들을 자세히 살펴보면 가지 위로 무언가 티끌 같은 것들이 조롱조롱 움트고 있다. 지난 겨울 눈밭에 찍혀있던 새발자국 같은 모양으로 마디마디에 모두 열심히 돋아나고 있다. 개중에는 예쁜 연녹색이나 발그레한 속빛을 띠고 있는 것들도 많다. 자세히 들여다보는 사람만이 눈치챌 수 있도록 살짝 벌린 틈새로 작은 환희들을 엿보여준다. 3월 초순에 불과한데 이상 기온으로 인해 벌써 초여름 같은 낮더위가 번지니 나무들도 혼란하지 않을까? 나는 공상에 빠지며 걸음걸이가 느려진다. 그들은 어떻게 바로 지금이란 걸 알아채는 걸까? 온 세상이 약속한 듯 동시에 꽃눈개비를 와르르 터뜨리는 순간에 이르러서야 우리의 무채색 도시에서는 봄이 도래한 사실을 겨우 알아차리는데 말이다. 수. 눈에 띄지 않을 만큼 아주 느린 속도로 둥지는 완성되어 간다. 요즘처럼 곡쓰기가 진행되지 않을 때는 부둥킨 것들을 다 내려놓고 밖으로 나서야 한다. 애석하게도 내가 밤의 정막을 켜켜이 둘주어 보는 동안 그만큼의 아침을 전부 놓친 것 또한 인정해야 한다. 하지만 다행이다. 둥지는 점차 완성되어 가고 있다. 답답하리만치 느리지만 빈 곳들이 조금씩이나마 더 촘촘하게 메워지고 있다. 나도 그들처럼 매일 작은 나뭇가지를 하나 주워 빈 마음 속에 하나씩 쌓아가고 있다고 생각해 본다. 그런 식으로 진척 없는 작업의 막막함을
달래는 것이다. 어느 날 연놈빛 새손이 반짝거리고 연한 잎사귀들이 부드러운 아가의 손처럼 활짝 펼쳐지면 녹음에 흘린 어떤 이는 문득 잎들 사이에 숨겨진 저 둥지를 발견할지도 모르겠다. 작은 새의 고귀한 노고는 사라지고 그냥 원래부터 늘 거기 있었던 것처럼 보이겠지만 목. 그 애는 언제나 가진 힘보다 더 많은 힘을 내며 살아왔다. 그 애는 아주 꿋꿋하고 대체로 모든 것을 잘 견디지만 가끔은 피가 흐르는 무릎을 하고서 내게 온다. 그 애는 이렇게 묻는다. 언니, 왜 이렇게 모든 게 힘들까요? 그렇게 특별하고 대단한 걸 원하는 것도 아닌데 왜 이렇게까지 힘들어야 하는 걸까요? 도대체 어떻게 살아가야 하는 걸까요? 나는 무엇을 위해서 왜 살고 있는 걸까요? 금. 응달의 나뭇가지들이 떨어져 있다. 우리에게는 하등 부가치해 보일 뿐인 저 여인 가지들을 새들은 한 곳에 나르고 엮어 모아 아늑한 둥지로 완성해낸다. 우리는 그것을 발견할 때 사뭇 감탄하고 대견해하기도 한다. 그러나 우리는 완성된 둥지라는 결과를 눈으로 보고 단순히 이해할 뿐 둥지를 이루고 있는 저 하나하나의 나뭇가지를 모두 별개의 노력으로 인식해내지는 못할 것이다. 지금 허공에 쌓아 올리고 있는 우리의 허술하고 투박한 삶의 얼개. 누가 응원해주는 것도 아니고 지켜봐주는 일도 없이 처음부터 삐뚤빼뚤 혼자 엮어나가야만 한 것이 어쩌면 바로 우리들의 삶이자 둥지이다. 지칠 만큼 긴 시행착오를 거치며 견딜 수 없이 느린 듯 보이지만 아주 조금씩이라도 뭔가가 서서히 이루어지고 있음을 믿어주어야 한다. 우리가 완성하기 전까지는 아무리 가까운 사람에게라도 우리의 작은 시도들이 무가치해 보일 수 있다는 것을 인정하면서 혹은 이해하면서 토. 며칠째 둥지짓기에 진 적이 없다. 마찬가지로 며칠째 단 한마디도 덧대어지지 않는 곡 작업에 이골이 나버린 나는 아예 가까운 벤치에 자리를 잡고 앉아 둥지의 주인들을 기다려보기로 한다. 하지만 해가 다 저물어 가도록 나뭇가지를 물고 날아드는 작은 새의 모습을 끝내 발견하지 못한다. 잠시 섭섭한 마음도 들었지만 이내 씩씩하게 마음을 챙겨 주변을 걷다 집으로 돌아왔다. 그래, 어쩌면 그 새들은 다른 곳에 둥지를 짓기로 한 걸지도 모르겠다. 공원 초입 어귀에서 늘 사람 시선을 타는 나무 위보다 더 아늑하고 따사로운 자리를 발견하는 것일지도 모르겠다. 둥지를 짓는 데 필요한 작은 나뭇가지는 어디에나 있으니까. 나는 빙긋이 웃는다. 새들을 보내준다. 마음을 내려놓는다. 새들이 여태 짓고 있던 둥지의 미련을 느껴서 혹은 처음부터 다시 시작할 용기가 없고 새로운 도전이 두려워진 바람에 아니면 떠나도 되는지 그냥 머물러야 하는지 결정하지 못해서 가슴 찌며 밤새 괴로워하는 일 같은 건 아마 없었을 것이다. 그런 마음의 낭비는 오직 사람만이 안다. 나는 크게 한심을 내쉬어 본다. 마음속에서 나뭇가지들을 가만히 엮어가며 형태를 만들어 본다. 더 이상 나아가지 않을 때 조그맣게 옆으로 난 갈래길을 발견한다면 소란 떨 것 없이
그 순간의 마음과 직관을 따라가도 된다. 그렇게 한다고 해서 큰일이 나지 않는다는 것을 우리 모두는 의식적으로 잘 알고 있다. 알면서도 쉽게 용기 내지 않는 이유는 우리가 그래도 된다는 말보다 그러면 안 된다라는 말에 더 익숙해져 있기 때문이다. 마음을 따르고자 하는 충동 앞에서도 늘 그러면 안 될 것 같은 기분에 더해 일정 부분 죄악감마저 느끼게 되는 이유다. 온갖 불안과 불편, 분리가 날뛰며 우리를 거칠게 밀어낸다. 우리가 선택할 수 있는 새로운 기회에서 저만치 나가 떨어진 뒤에 이미 주어진 길만 따라 걷도록 종용한다. 거기서 물러서지 않고 눈을 들어버리 보면 실제로는 아무것도 그렇게 잘못되지 않는다는 사실을 알아차릴 수 있다. 우리는 또 다른 나무 위에 새로운 둥지 짓기를 시작해도 된다. 나는 그래도 된다 라고 조그맣게 소리내 말해본다. 그래도 된다. 아무것도 잘못되지 않는다. 다시 시작해도 된다. 우리 모두는 언제나 그래도 된다. 겨우내 잠가두었던 걸쇠를 풀자 햇살이 강물처럼 내 안에 밀려들었다. 갑자기 마음 여기저기에서 새순 같은 용기가 성글성글 솟아오른다. 얼른 눈 비비고 흐릿하게나마 주위를 돌아보니 둥지짓던 그 새와 내 삶의 몸짓들이 언뜻 하나로 겹쳐 보이는 듯하다. 나는 새에게 배운 것들을 마음 어딘가에 빼곡히 써두기로 한다. 언젠가 목막혔던 물음에 대한 답장이 될 수 있길 희구하면서. 나도 모른다. 삶이 무엇인지. 그것이 결국에는 어떤 하나의 의미로 수렴될 수 있는 것인지조차 확신하지 못한다. 의미와 이유란 거대한 것들로 이토록 작은 존재인 우리가 한 손으로 낚아챌 수 있는 것이 아닐 것이다. 어쩌면 우리가 살아있는 동안 이 모든 물음도 여전히 물음인 채로 거기 계속 존재할지 모른다. 우리는 나뭇가지 한 개만큼의 깨달음을 엮어내며 살아간다. 하지만 적어도 우리 삶의 이유가 이런 것은 아닐 듯하다. 남 보이기에 그럴듯한 뭔가를 기어이 완성해내기 위해서 하루 종일 나뭇가지를 주워 모으느라 더 이상 노래하지도 날지도 못한다면 그것이 과연 새에게 옳을까? 나에게는, 우리에게는 과연 그런 삶이 옳을까? 1. 나는 춤추듯 걷는다. 꽉 막힌 채 너무 오래 머리를 아프게 했던 낡은 작업물들을 책상 아래로 밀쳐내버리고 언제든 새로운 무언가를 시작할 수 있도록 마음 한편을 비워두기로 한다. 지난 일주일간 새 둥지를 관찰하면서 알게 된 점 중에 하나는 새들이 일면 나보다 혹은 사람보다 더 지혜로울 수 있다는 것이다. 이제 나는 미완성으로 남겨진 빈 둥지를 올려다볼 때마다 새들이 거기에 남겨놓고 간 전원을 어렵지 않게 상기한다. 이를테면 바로 이런 초조해하지 말기를, 누구에게 어떻게 보여질까 의식하지 말기를, 대단찮은 어제에 묶여있지 말기를, 마음을 따르고 늘 새로움을 선택하기를, 나아가기를, 아무리 하찮아 보일지라도 상관없다는 강한 마음으로 작은 나뭇가지들을 하나씩 모아 엮어가기를, 얽매이지 말기를, 둥지를 짓는 새처럼, 둥지를 떠난 새처럼 살아가기를.